的许多错过，花不见叶，步不见踪，回避悲伤，试探落寞，君不见彼岸花开，声声相催啊，声声相催。 梅香，梅香，来了，来了。夫人，看你高兴的样子，是不是老爷今朝要回来呀？梅香，快去准备老爷喜欢的酒菜。是。啊，梅香转来，梅香转来。啊？且与我换身衣裳来。是。看你就欢喜得不得了。哎呀，了不得！选一副是一副，穿一副换一副，换来换去的没有，眼睛挑花的没有，镜子走遍了也没有，换好了又换回来的，嘿，嘿， 咦咦咦咦，一道是小弟胜过新婚后，爱别离，怨长久。鸟是空飞花自落，不知欢喜真是意。愿郎少妇为娘心，朝朝暮暮长相随，长相随。 夫人，喏。这香炉台生意 情。这是三年前绣的鸳鸯对，颜色差了些，不如换掉新绣的并蒂莲花。 并蒂莲花开并头。 孩儿拜见母亲。 我回来甚早。 张先生身遭寒冷，相思病了，因此早早回来。 张先生病了？真是秋凉天气，又得风寒。啊，梅香，你快去请医生来为先生治病。 是。母亲，孩儿还有一言禀告。 我儿快说。 孩儿特来与母亲商量，想借一条棉被，与先生御寒。 我儿照顾先生，真是难得。少时待为娘唤梅香送去便是。 母亲，还是让孩儿亲自送去书馆吧。 我儿知礼。啊，你到内房，那箱中有条锦被，可解先生御寒。 哦。 为娘要到外头为你爹爹备下家宴。啊，爹爹今日回来？太好了！爹爹回来了，爹爹回来了，爹爹回来了，爹爹回来了！原来先生睡着了，待我与他盖好被子。先生吃了药，发了汗，明日就会好了。 归心似箭。兰卿在。见我万金大郎在，生一人上大街头红叶去，家母家长老街，早起晚睡多辛苦，常把妻儿挂心头，千好万好家在好。喜今日中秋团圆家计愁呀。来此一到书房前。 哦，是了，我妻书信言道，说是请了一位包药秀才张先生在家教授，我儿学业精进，乃张先生之功也。 今日里当面之前把门开。 啊，张先生，旺财来也。咦，门开着？满室药味。哦，原来是先生病了，宿醉在床。唉，可怜客中患病，孤寒清冷。咦，这张金瓶是我娘子之物。哦，想是见先生发寒，我娘子心地善良。不过嘛，这妇人之物，岂能擅借于人？咦，想不得，这是我妻为娘之物，何故在此？哎呀，却是，想我旺财离家甚远，为娘月月书信相思，道尽离别之苦。莫非他寂寞难忍，坚贞难舍？可怜，可怜！ 我娘子容貌花容多俊秀，长长夜寂寞锁更楼。这秀才单身寂寞凄凉苦，月下花前将人引诱，引诱，引诱。静心暗香归国舟。哎呀，苦恼！我常家生意一旦歇。哎呦！且慢，我只可与他闹僵起来，他若当场抵赖，反致我无地自容。不如先见了娘子，分一个青红皂白。小弟留在此处，做个罪证。哎呦！啊，连你也来欺负我？你，哎呦！哎呦，哎呦！睡梦之间，身居人。浑身上下仍是病。好在一身一份真，且待娘到明日更。哎呀，门怎么开了？待我关好房门。香炉的。了哦。 看来娘子也是虚实表里不一哟。 此话怎讲？ 你在书信上说，一后三月生小婿，家中老亲官把有，今日相见出意料，真是桃花美似柳，天上嫦娥世间有。嫦娥要奔月喽！受不住寂寞。一句美丽，美丽的一句，更显风流。 为妻哪有你说的这样好啊？啊，梅香，斟酒来。 是。 夫人讲好话坏话都听不懂，一夸她漂亮啊，就晕头转向。哎，话说这香，这香， 香什么？ 香， 香什么嘛？ 啊，你看我的脸，红的都没有涨到暖锅，涨到旺财我的脸上了，真正的相思哟。 夫君也知相思苦么？夫君。啊。三月情海寂寞愁，今宵团圆碰金哎呀。 吹箫灵雨吹箫调。 他照动我心，情愁心多愿做状元爷。 爱我难为交杯酒。 郎不见金水鸳鸯游。 几则人间到白头。人生难得长日久。 他话中有话，我难猜透。夫君，今日中秋佳节回到家来，面带忧愁，心中不悦，话中有话，但不知有何心事，何不说与为妻听来，也好与你分忧解愁。 娘子既话到这边，那我就 就怎样？ 就 就怎样啊？ 啊啊啊啊！就安心啦。 啊？你到底安的什么心啊？ 娘子既然要报恩问的，那我就问你一个不曾死的名头。 不曾死？ 你在书信上说，替孩儿请了一位私塾先生，今日中秋佳节，何不请先生前来欢宴啊？ 啊，夫君有所不知，那张先生有病在身，故而不曾相请。 哦，是先生有病在身，那我就越发的该去探望了。 不是啊，那先生有病在身，你若要前去，他岂不要周旋于你？你反倒替他添了许多的麻烦。 哦，你是怕他周旋于我？ 是啊，添人烦恼，反而不美。 那先生在也好， 在也好。 你怎知他在也好？ 我读过张先生的文章，他字字珠玑，才华横溢。 娘子，娘子，俗话说得好，女子无才便是德。 哎呦，那我家夫人一定是缺德了。 梅香，下站。 哦。 那先生相貌如何啊？ 婊子。 哦，既然他才貌双全，我去见他，自然不美，反而添他麻烦，自然比我这个满身铜臭的商人强是百倍喽。 臭？哪里臭？ 梅香，下站。 哦。 夫君，你此次经商回来，随身带了许多的盐吗？ 啊，盐？ 盐又涨价了。 啊，盐又涨价？ 涨了，涨了，涨了。你明明知道，为妻日日相思，夜夜期盼郎君，赏月读书，鼓人凄情，偏偏喜欢挑开我的伤口撒上盐。你不知道，我会痛吗？ 哎呦，我哪里带的什么盐？我心里带的是醋，你就不知道我的心也会酸吗？ 果然是酸坏了。 真香啊！ 梅香，出去。 出去就出去，神仙莫要相爱，恩爱二字争不来。 梅香去了，有话说话。 我在外辛苦打拼，你却守在家中，与那张秀才做出不堪之事。 你，张秀才，张秀才是个好人。 他不是好人，你也不会与他相好了。 你不要血口喷人。18道人没有，张三拍头心门口，你岂不是临江楼，人人攀张人人斗，人人斗。你岂不是出家岂容你瞪眼欺受，将我休。 我岂不是临江楼？为什么请到书房送清酒？我岂不是出墙？为什么向着炉台定他？你自己做出不堪之事，还要装死作哑。 你当真当我有不断？ 难道与你戏言不成？ 我且问你，这捉贼 要捉， 捉奸 要杀， 我就把你个捉奸要杀。 这香牡丹就在秀才的书房之中，是我亲眼所见，夫人家若不宽衣解带，是何颜色相容？哎呦！ 世上 啊，你竟然当着我的面去开书房的门，你好不知羞哟！哎呀！ 我在你心中早已做出了不堪之事，成了不洁之妇，不贞之人，我还顾什么羞嘞？秀才若与我有事，明夜开门，门自开；我若与秀才无事，明夜开门，门不开。 走！当真要走啊？哎哟，我去不了了，去不了了。 为何去不了？ 方才回家之时，被书房门槛绊了一跤，脚肿了，门槛高，我过不去。 门槛，门槛，过得去的师门，过不去的就是她。王子， 哎， 你高抬贵脚，随我来。 娘子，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 娘子。娘子，娘子，娘子。哎呀，娘子，有话好商量，到底有没有这种事？哎，解释清楚也就是了。 解释什么？ 香炉丹呀。 你不是就是想看这精彩的一幕吗？我这就解释给你看。 哎呀，娘子！哎呀，去，哦哟。 啊，张秀才，开门。 夜深人静，恍惚有人叩门。 秀才，开门啊！ 你是谁呀？ 我是常氏夫人啊。 啊，原来是常夫人。啊，常夫人，今夜到此何事啊？ 啊，这个，闻得秀才有病，特来探望。 啊，常夫人真是善良之人。啊，多谢常夫人仁义，只是男女有别，诸多不便，请回去吧。 我一来是看病，二来是有事相求。 啊，黑夜之间，男女有讲究呀。 秀才聪慧，黑夜之间，男女有何事相求？ 这个。 秀才 发挥到四方。说什么门前悄悄路渺茫，分明他尽心有意寄张郎。他平素行事多端庄。哦，我明白了，定是贪杯醉酒出洋相。啊，常夫人，你饮酒过量，已算沉醉，胡言乱语，有违纲常。常言道，性命事小，名节事大。你快快歇了这些邪念，请进回房去吧。 哦，你听到没有？秀才他是个正人君子，他是绝不会开门的。 他当你在发酒疯，哎，自然不开门。要是门一开呀，哎，拍都没有拍到，先吐了一地的酒糟。你，哎呦！ 为娘酒醉性命断，求人你听端详，你才华出众锦绣上，你不要非礼乐团长。为娘家做商人妇，相思调不语。知音上，难得他为伊深深在深爱，难得他耿耿于心，你张郎待我上前把门开。哎呀，啊，去吧。读书人读的是道德文章。人有七情六欲，人也有克己复礼。想那为娘渴望读书，一时鬼迷心窍，前来敲门。我乃正人君子，不可趁人之危。我若开门迎接，岂非道德俱丧？啊，常夫人，想你丈夫常年在外经营，也是为家谋业，为妻儿打拼。你怠慢寂寞之时，想着他的好处，闲年也就消散了。有一种爱叫永远，有一种爱叫放手。有人爱花30岁，有人惜花放开手。巫山人儿几难求，劝夫人歇了下年早回头。 现在怎奈真情是也。是我错怪他们了。娘子，我们回去吧，啊？ 回去？门还没有敲开，怎么回去？你不是盼着我与他相好吗？ 哎呀，娘子！娘子啊！我已知错啊，就原谅，家呀岂能用真话？倘若有人来听见，街坊四邻要论官场。你休啊，早出家，无面不怕勤奋上。我跳进荷塘戏与你，怕什么旁人论官场？ 哎呀，娘子！娘子，戏言到此，哎，好说出来。 什么事了？ 哦哟，宁可得罪小人，不可得罪女人。哎呀，哎呀。 恩仇愿意欢喜在，儿难求见，爱在乡间去交代。好一个好一个莫道分离在身，好一个分明东爱不归。今夜恨上团圆圆，明月照影玉人来。想不到闺中自有知音在，天涯知己两情心，他爱的纯粹，爱的真，我爱在心头难释怀。关之关，客气无礼把我害。一轮明月关门外。想那为娘，乃一闺阁无人，各爱各恨。她既有心引夜敲门，该是下了多大的决心啊！亏我一堂堂男子，明明心中有爱，却口是心非。我，这是吃什么？哎呀，哎呀。对，男子汉气概吗？对，哎呀。 别敲不该敲的门，莫费不该费的神。哎呀。 天上不该上的星，莫爱不该爱的人，不该来的人。唉，娘子息怒。 谁是你的娘子？ 娘子，啊，夫人。 谁是你的夫望娘子息怒火，得过且过，原谅我，哎呀，原谅我啊！娘子息怒，都是旺才的不是啊。哎呀，娘子，生意难做，要被客户逢场作戏喽。娘子啊，千错万错是我错啊。事到如今没奈何。明日我去见秀才把罪清，娘子你福大两大，两大福大饶恕我啊。 爹爹，你在做什么？ 啊，你爹爹和你母亲在唱戏呢。 啊？唱戏？我最喜欢看戏啦。爹爹，你唱的什么戏啊？ 啊，是我错。 啊？ 哎，你这小子，深更半夜不去睡觉，看什么戏？明天不用上课了。 上课？张先生病了，孩儿还抱了母亲那床棉被给先生盖呢。 啊？棉被是你送去的？ 是啊，我背不动，还顺手拿了母亲那条香罗带，攥住棉被往身上一背，哈，真的，哎，我聪明吧？啊？ 聪明，哎，聪明。 哎，母亲，哎，母亲，啊，娘， 你说什么？ 孩儿啊，你干的好事。 哼。我儿孝敬先生，当然是做好事，偏偏遇到一个蠢材，把一条好心相助的香罗带，看成一条勾销魂魄的美女蛇。 是谁那么瞎眼啊？ 睁眼瞎了。 哦哟，当初要当吃撑喽。儿啊， 爹爹。 过来。 哦。 你去买块豆腐来。 买豆腐？维护好一代宗师。 啊？弟弟，豆腐是撞不死的，喏，撞墙角是要撞死的。 啊？你这小子， 你，母亲，弟弟撞豆腐，弟弟撞豆腐。 笑了，哎，笑了，笑了就好了。啊，儿啊， 啊？ 去安睡吧，啊。 啊。弟弟， 啊？ 豆腐是撞不死的。 嘿，你这小子，哎， 撞不死的呀！ 去，去，去。娘子啊，夜已深了，我们去安睡吧。 要睡，你自己去睡。 哎呀，我这不是本小利微积千金，哎，今夜晚连本带利加倍偿还喽。 呸！三句话不离本行。我偏偏不买你的账。 哎呀，我这不是知错必改吗？哎，娘子，你看，你看，我这次赚了许多许多的银子。娘子，我在苏州织造府，今日得到了一副漂亮的金步摇，借你。哎呀，娘子，你可知我为了赶回来与你团聚，一路上风餐露宿，忍饥挨饿，水路颠簸，徒步千里，我的脚掌都磨破了。走一路，痛一路，走一步，打一个血泡泡。 哎呀，你怎么不早点说呢？ 哎呦， 来来来，快坐下，待为妻与你上药。 哎呦！谁呀？ 小生张秀才来也。呀呀呀呀呀！狼子野心，总算使出来了。 他是犯人，不是人，计谋勾心有遗恨，事到如今真相难。 啊，开门啊！金陵还须我西城。哼，冤家路窄，谁怕谁啊？有种的放马过来！哎呦呦呦呦呦！哼，啊，夫人。 啊，张秀才，夜已深了，到此何事啊？ 夫人，今晚团圆之夜，月色好美呀。 有啊，张秀才。是月，是日呀。 取笑了。 一轮明月照相思。官夫人月下敲门诉心事。想不到秋风送春至，香炉台寄托心香伴柳丝。千金难买两相思，我岂会与夫为情痴，想人生，转身就是一辈子。愿与你鸟语花香共一枝。 文人就是文人，要偷都偷得这么诗情画意。 啊，张秀才，出言，出言。鸟语花香共一枝。为娘已是张娘子，实在金银旧古董敲出门，也满错得错千丝，想人生转身就是一辈子，愿秀才情愿令你三生事。 哎呀呀呀呀呀呀！原来他心中郁积了多少不快，竟因我闭门推出，窗前月牙。待我用言语去打动于他，以解烦恼。啊，夫人啊！哎呦呦呦呦！哎，搿口气吐得介长啊，憋死我哉！ 你是南蛮朝华三月时，万福在华君须知，相思调不与伤人生，他哪里瞒得张三半开情字？可怜你鸳鸯不闻伤心事，我情愿陪你白头无常事。 说戏说戏，听不懂嘞。文人发挥，教人学鬼。叫他来一个通俗易懂的。 啊，张秀才，你曾言道， 你丈夫常年在外经营，也是为家谋业，为妻儿打拼。你但凡有寂寞之时，想着他的好处，邪念也就消失了。 是我回来一想啊，我那夫君也真是不易啊。男儿汉，成家立业两件事，经营事业爱妻子，我夫君在上海养家糊口成名字，虽然异地两相思，大义长情寸心。 长久异地两相思，不算是爱是情字。我回家关门我下思，不是知音不到此。我只想对你说一句话，可恨那我遇见你为娘这样子。 哦哟哟，哎，文人是了不起哦，哎，我这是事半功亏，着自己的脚哟。哦哟哟哟。 为娘啊，为娘，你的心事我已明白，我的心事你也知道了。想小生乃一介寒士，蒙娘子青睐，感激不尽。小生此来已表明心迹，小生心中也是有爱之人。这香炉台刻骨铭心，小生一去，来年得空再会。为娘保重了。 岂有此理！岂有此理！哼！看来，人心是经不起诱惑的。原本是个人，满肚子的道德文章，就被区区这几句话毁得干干净净。哼！连自己姓什么也搞不清楚了。哦哟哟哟，吓煞我哉，吓煞我哉！读书人是惹不起个，惹不起个，哦哟。 花落花开春到来，人生起伏看成败，须在高中状元情吧，为娘是大夫也看快待你。 为娘她不卑不吭禀子礼，举止有度多得体，小生富贵她不动心。这叫人心静，心心心。 状元公，请。 状夫人一口一个状元公，好叫小生自作自受。当日小生落败，蒙夫人收留，在书馆教书，小生终身感激在怀。就此同有恩在先，幸亏人物望重见，望望状夫人改为旧时称呼，彼此随意。 好一个就此同有恩在先，幸亏人不忘从前。既如此，张秀才，请。 多谢状夫人。 啊，张秀才今日到此，真是蓬荜生辉。当初洪武之时，竟成幸运之人，真是可喜可贺。 当日状夫人慧眼识人，夫人曾言道，说我才华出众锦绣长，仪表非凡震栋梁。 我家夫人眼力好啊。 你想，退下。 退下，我还想多看看张秀才呢。 哦，看我做甚呐？ 哎，死了张秀才真温柔一笑。 梅香，退下。 哦。是。真是盛世服装，全靠衣裳。张秀才呀，比从前俊朗多了。让我躲起来，一直看个饱。 张秀才，2年前中秋之夜，是我夫妇，啊，不，是我久失业，烦请见谅。 啊，有道是酒后吐真言，夫人的情谊，小生终身难忘啊。 啊，张秀才，我 为娘为娘不必多解释，小生心中已经为娘，你来看，这荷花朵朵开满枝头，每一朵都是爱情诗啊。 荷花朵朵开满枝，每一朵都是爱情诗。有情人在天愿作比鸟，在地愿为连理枝。虽说是双人丛林情别离，为娘我坚守家庭愿操持，情深一片明月枝。哪怕是朝朝暮暮长相思。长相思。情深一片明月枝，君不见朝朝暮暮长相思。唐朝风，宋朝雨，亘古不变三字。梦骗多少子儿女，今生化作亡夫字。情爱岂是久等待，幸福温暖到辈子，寂寞不自爱，休与他人看。自有英才冷暖知。一句话，一针见血，把心刺。真当人一声声心跳。难可止。内心崩溃，情人梦，痴呆呆双眼空空。袭人说的真是好啊，一句话就把夫人说傻了。自从老爷出门经商，半年未归了，小少爷有几多书馆。我家夫人一个人在家孤孤单单的，天天都自言自语，说跟老爷是何恩爱，是何恩爱的，家里却连只公蚊子都没有。要是看到了一个扑闪扑闪的男人影子，就好想扑倒。老爷，下去。 下去。 滚！ 为娘，你空忙读书，寂寞等待，你可知光阴似箭，好时光转瞬即逝，你不能把春光付于流水，把痴情葬在花中，你要寻找春光，爱你所爱。 爱我所爱。这花儿貌似多深沉，其实就是忽悠人。你坚守家庭把爱牺牲，贞洁牌坊有多深，多少女儿血染成。为娘啊，无论你容貌多美丽，年华匆匆伤眉痕。为娘啊，无论你金银多多少，财富往往散似尘。为娘啊，芳心一颗莫轻许。要许当许，只能知你的无花人。 原来人之美丽，人之财富，皆是过往烟云啊。过往烟云，烟云过往。金心闺庄，身在闺房，心在船房，心在船房。 为娘，你身在闺房，心在船房，你的心里早已上了山了。 有道是山中无水月。 那么，你能甘心吗？为娘，你不能这样糊里糊涂地把自己的青春埋葬在漫长的等待中，这样对你太不公平。你不要虚耗光阴，而要爱你所爱。为娘，我是真的爱你，切莫让渴望成绝唱啊！没有人替你做决定，箫声如此，怅惘者亦如此。箫声就在前面一站，等候你的决定。为娘若不愿与箫声同去，箫声自当责骂为娘默默离去。倘若你情愿相随，你就用这根香笼带，牢牢拴住箫声的心。为娘珍重，箫声告辞。再喝了，不要再喝了，再喝你就喝醉了你。 你是谁啊？张先生，你不是醉了吗？我找来做甚？ 什么秀才？我是你的丈夫，一场之内爹爹亲亲的亲丈夫张王才。 啊，夫君，你既然知道回家呀，在外面半年光景，有新欢了吗？ 什么新欢旧欢？你喝醉了你。 醉？我是酒醉，心迷着你。现在说得对，因爱而爱的是生，被爱而爱的才是死。 娘子，娘子，花儿再美，风一吹，也就落了。月儿那么的珍贵，那么的高高在上，也会有缺一块的时候。有了情，要有爱，有了爱，要有缘。人是贪心的，人越贪心，就活得累了。娘子，你是聪明人，要知道有所得必有所失。 难道你不知道，有情有水波，有缘有青天吗？ 有情有水波，你天真啊你！有缘有青天，你想做潘金莲啊你啊！娘子。娘子，我们夫妻一起走过了这么多年，你要懂得是真是爱，凡事都要通情达理。 是真是爱，通情达理。只因为我是真正通情达理，才会活得这么痛苦难熬啊！王才，张王才，我爱你的聪明能干，我爱你的精打细算，我爱你打拼下来的钱，也爱你是个好丈夫，好男人。这一切的一切，都是属于你的，那么属于我的呢？ 我的一切都是属于你的，亲娘哎！哦，不不不，娘子。 属于我。你半年半年的不回家，让我长夜漫漫独守空房，我像一个丧妇，眼泪无流，不死不活。一个女人哪有多少个这样的半年？现在说得对，上次再说，就是过往烟云。现在 不要再秀才了。我为了这个家，辛苦赚钱。 钱，我还在乎钱吗？我在乎的是，我有病的时候，你能守在我床头，替我倒一杯水。他的时候，你能牢牢地将我抱在怀中。 有情无爱还是真夫妻吗？不，那是我是什么？我要的是什么？你不知道，秀才知道，他知道。我不是新郎，暂且养家。 哦，那不是真爱。 那你告诉我，什么是真爱？ 能真心为我着想的，才是真爱。再大的义务，不是钱，是爱，不是钱，是爱。秀才说得对，一个能与丈夫厮守在一起的女人，才是真正幸福的女人。秀才，你一个长字不对，就能把月桂月出爱来。你一个久字不识，就能把求婚求出彩来。我旺财心中有多少爱，可一说出来，就会让人起一身鸡皮疙瘩。我旺财肩上的，怎顾得暂且冷落了你？我以为钱积得越多，爱就越多，钱越多，就能做安乐窝。谁知金钱难买真心爱呀！这香炉台，原是你我夫妻情爱之证，如今却成了你和秀才的定情之物。香炉台呀，香炉台，今天却成了你我的一条阴阳河。哈哈哈哈哈！该放下了。他与他人无，踏踏实实把日子过，爱护情了少过头，尽心再浓也要暗消磨。岂真正切勿将他来比我。我王才是个彻头彻尾无用啊货。为娘啊，要是日子过不去，当年引章来找我，来家去吧，携手过。要知道简简单单是生活呀。哎呀，为娘啊！为娘保重。夫人，夫人，夫人，老爷他，老爷他已经走了。 老爷？老爷他什么时候回来的？ 昨晚，老爷他说他不会再回来了，他还叫我， 叫你做什么？ 叫我同你一路去找张秀才。老爷还说，夫人没有养家成药，要是家里秀才被他欺负，叫我一定要保护好夫人。 你怎么不拦住他呀？ 我拦也拦不住。夫人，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 老爷是哭着走的，难道夫人也要哭着归家吗？想当初，你我情深开下的，白天上厅堂，夜来困地板，一碗两双筷，不能气断那情景，王马粗人也拉不断的困难，马祖成困也不忘。夫妻俩情郎情义，生意和生活像那观众步步高来，姐姐。到后来我回想儿女情深情，谁知晓金钱越多心越淡，妻儿在家天天盼，相思比过万重山，万重山。夫君啊，你听了你善良心，定了心的善良光。聚少离多，情结缘。恩爱虽是山马一去路，也能把山断。我多想，多想回到从前，哪怕是，哪怕是受苦受穷，心肝。说什么为儿是人命，道什么为儿是根心，心爱心有相交的，心血专是平生情。为了真心爱丈夫，丈夫爱我，深爱情，我与他三个结伴侣，两颗心从未来分离。恨是千万也曾说你多情，身在福中不珍惜，既然是爱情不是去等待，幸福要靠自己。去争取，自己去争取。为娘我是再是再不从今后，夫在哪里，家在哪里？夫在哪里，家在哪里？夫在哪里，家在哪里？家在哪里？谁说女子只能被人爱？女子爱的勇气，远远大于男子啊！